型偶像工程 Grandiose 全民造星。各位评判好，我叫新李晴天林。哇，呢位参赛者你搞咩啊？以你嘅尊容，我哋而家系选星，唔系选兵、啊。咁你有咩强项啊？我嘅强项系跳舞嗰方面。咁你开始啦。我们一起学猫叫，一起喵喵喵喵喵，在你面前撒个娇，哎呦喵喵喵喵喵，我的心脏砰砰跳。人嚟啊，石 Q， 佢走错房啊！喂，停啊，咁都叫做强项？你有冇其他嘢表演啊？我哋选星唔系选兵、啊。有啊有啊有啊，我会自弹自唱嘅。因为我就啱啱被一个女仔拒绝咗，咁我就改编咗一首歌送俾佢，同埋送俾中意睇呢个节目嘅人。歌名叫做《点解佢咁靓仔》。全民造星，全民造星，但我一生只配做兵，只想你哋能望见我。很足够。当他只懂欣赏型仔，但我亦想你睇睇，不是型仔，只是傻仔，傻到想爱你一世。而佢点解，佢点解咁靓仔？而我点解，我点？你说我有创意，但个样很哦哦，只能做个好朋友。而你点解只欣赏那靓仔？而社会的机会只俾晒靓仔。我会作会唱，这世界不想知道，有才华都不可达到。而佢点解，佢点解而咁鬼靓仔？而我点解而咁鬼样衰？佢性格似恶霸，但个样好得和，我哋个样竟已系错。要做靓仔，请等下世。Thank you。 靓仔，乜你个琴系道具嚟噶，唔使弹嘅。我觉得你头先弹琴个样子好样衰啊！你可唔可以好少少啊？另外，你觉唔觉新年呢个名好奇怪啊？呢排日日都落雨，点解你唔叫做 Winnie 咧？呢个社会都系咁现实噶啦，你咁嘅样子。只可以做一隻安分守己的兵啦。咁下次我可能会整完容再嚟参加比赛，系，都系输一个样。人生就系咁咯，呢个社会就系咁咯，乜都睇样啊。Sunny， 你只歌系改得唔错嘅，不过与其你花时间喺音乐上，不如你谂下点样改善下你个样先啦。拜拜。而佢点解，佢点解咁靓仔？而我点解？